멜라토닌이 수면에 미치는 영향은? 우리 몸 안에는 화학물질을 방출하여 일주기 리듬으로 활동하는 시계가 있어. 빛과 같은 외부 신호가 화학물질의 방출을 하고, 이 주기 리듬은 인간의 수면 일정을 관리하는 데 중요한 역할을 하지. 주요 화학 물질 중 하나인 멜라토닌은 우리를 졸리게 만들고 주로 밤에 분비되어 잠들게 해. 멜라토닌의 생산 과정은 망막에서 시작되며 뇌의 교차상액이라는 부분이 빛을 감지하면 졸린 느낌을 줘. 이러한 신호를 받는 송과선으로 이동하여 멜라토닌 생성을 조절해. 수면장애의 연구와 치료에도 멜라토닌을 개인의 수면 패턴에 맞춰 사용하고 있어. 수면을 위해 야간에 인공 조명의 노출을 최소화하고 적절한 시간에 멜라토닌을 투여하는 것이 중요해. 규칙적인 수면 시간과 잠자리 환경 조성도 수면 질을 향상시키는 데 도움이 되지. 스트레스로 인해 수면 장애가 증가하는 추세인데, 이런 경우 수면 일기 작성이나 전문가와의 상담을 통해 진단과 치료를 받을 수 있어. 충분하고 규칙적인 수면은 우리 건강의 중요한 요소이므로 적절한 수면 습관을 길러보자.